안녕하세요. 하이닥 네이버 지식인 소아청소년과 상담의 서정호입니다. 아이들에게 코를 고는 큰 원인은 공기가 지나가는 통로에 방해물이 있을 때입니다. 대표적으로 비염, 아데노이드 비대, 편도 비대가 있습니다. 편도는 육안으로 확인할 수 있고 비염은 코 안을 의사 선생님께서 들여다보아야 하고 아데노이드는 엑스레이로 확인할 수 있습니다. 편도 비대는 없다면 일단 종합병원에서 엑스레이로 아데노이드 비대 여부를 확인해 보는 것이 필요합니다. 만약 아데노이드 크기도 정상적이라면 비염 때문에 코를 고는 것일 가능성이 있습니다. 병원에서 알러지 비염에 합당하다고 판단한다면 코에 뿌리는 스테로이드 스프레이, 알러지 약 등으로 증상 호전을 기대할 수 있으니 병원에서 지속적인 치료를 하는 것이 필요합니다. 문의에 도움이 되셨기를 바랍니다. 감사합니다.